오늘은 종교개혁 기념주일입니다. 今日は宗教改革記念手術です。 특별히 오늘은 또 하마마츠 이와다에서 우리 성도님들이 대부분 함께 오셔서 예배드리고 있습니다. また今日は浜松教会、岩田教会の生徒方と共に礼拝をしております。 이 성경을 바르게 하나님 말씀으로 돌아가자 하는 것이 종교개혁의 시작이었습니다. 宗教改革の始まりは聖書に戻ろう、正しい聖書のあり方に戻ろうというのが宗教改革のスタートでした。 성경을 또 아무리 바르게 많이 읽더라도 바르게 해석을 못하면은 의미가 없는 것이죠. いくら聖書を読んでも正しく解釈できないと意味がありません。 지금 이 이스라엘이 여러 나라와 지금 전쟁을 하고 있습니다. 今イスラエルがいろんな国との間で紛争を起こしています。 불과 100년 전만 해도 이스라엘은 유랑면에 불과했습니다. つい100年前までイスラエルという国は存在しておらず、イスラエル人は流浪の民でした。 유럽의 기독교는 이스라엘을 아주 핍박을 했고 도와주지 않았어요. またヨーロッパのキリスト教はイスラエル人を迫害して彼らを助けるということはしませんでした。 근데 약 100년 전부터 세대주의적인 그 신앙이 또 시작됐어요. ですがここの100年間の間でとても信仰のあり方、トレンドが変わっていきます。 그래서 이스라엘을 돌아와야 한다, 이스라엘 도와야 한다는 그렇게 성경을 해석을 하기 시작했습니다. キリスト教の中でもイスラエルを助けなければならない、イスラエルの再建が正しい信仰だという新しい別の聖書の解釈、あり方が生まれました。 그래서 막 이스라엘 백성들이 그걸 믿고 자기들 도와주는 미국이 있고 유럽이 있으니까 겁도 없이 막 싸우는 겁니다, 지금. それでイスラエル人は自分たちをサポートするアメリカがいる、ヨーロッパがいるということで本当に怖いもの知らずにいろんな国との間で紛争を起こしています。 지금 그 이스라엘 때문에 지금 세계복음화의 방해가 엄청 많습니다. 今むしろイスラエルによって世界福音化にさまざまな妨げが起こっています。 성경을 바르게 해석해야 하는데 바르게 해석하지 못해서 그렇습니다. それは聖書を正しく解釈しなければならないのですが、正しい解釈ができていないから起こっている問題です。 많은 교회가 언제 주님 재림할 건가 그것만 또 생각하는 또 교회가 있어요. また今教会の信仰のあり方の中で世界福音化よりはいつイエス様が再臨なさるか、その終末のことばかり考えている教会の派閥もあります。 그러니까 현실은 전혀 관심이 없습니다. 주님 재림할 건데 뭘 돈 벌 필요 있느냐, 뭘 공부할 필요가 있느냐, 그런 극단적으로 나가는 거죠. そうなると実生活や日常生活には関心を持たなくなります。いつイエス様が再臨されてこの世の終わりが来るかということだけを考えるので、だったら何のために勉強をするか、何のために仕事をするか、そこに意義が見出せなくなるわけです。 정말 성경 해석이 중요합니다. ですからいかに聖書の解釈が大切であるかということがお分かりいただけたかと思います。 성경의 가장 핵심이 오늘 본문에 나왔은 대로 이 창세기 3장 15절 여자의 후손에 대한 이 핵심입니다. 聖書をどのように解釈すればいいでしょうか。聖書の一番コア、革新的な部分は今日の本文である創世記3章15節です。 여기 내용이 여자의 후손과 너는 마귀입니다. 마귀와 원수가 되게 하리라. 何と書いてあるでしょうか。女の子孫とお前とは悪魔のことですね。その間に敵意を置く。 그래서 그리스도와 사탄은 이 반대말입니다. 그리스도 반대말이 적그리스도 한 그리스도입니다. キリストの対義語が反キリストであるわけですが、この反キリストとは他でもなく悪魔サタンです。 그리스도께서 오셔서 마귀의 머리를 깰 것이다. キリストが来られてこの悪魔の頭を踏み砕く。 그리스도가 오셔서 마귀의 머리를 깼다. キリストが来られて悪魔の頭を踏み砕いた。 그게 성경의 가장 핵심이에요. これが聖書の一番の核心です。 그리고 또 한 가지는 그리스도를 믿는 교회가 마귀를 이길 것이다. そしてもう一つはキリストを信じる教会も悪魔に勝利する。 마귀를 이겨야 하나님 나라가 임한다. 悪魔に勝利してこそいよいよ神の国が望まれる。 하나님 나라가 이루는 것이 목적이에요. 神の国を成し遂げることが教会の目標です。 교회가 사탄을 이겨야 하나님 나라가 임해요. ではいつ神の国が望まれるのか。教会が悪魔に勝利するときに神の国が望まれます。 그건 관심도 없고 주님 재림한다, 우리가 언제 휴거한다 이런 데만 얘기하는 교회가 너무 많아요. なのにこの悪魔との戦いや
神の国をどのように望ませるか、これには関心がなく、いつこの世の終わりが来るか、いつ我々が敬挙されるか、このようなことばかりに関心を捉えている人々がいるわけです。 저 이스라엘 사람들 돌아오도록 하기 위해서, 이스라엘 사람들 예수 믿도록 하기 위해서 막 가서 막 기도하고 이스라엘 백성들을 위해서 막 기도하고 그런 일본 교회가 많습니다. また自分の現場は差し置いて、イスラエルの人々の救いのために、イスラエル人の救いのためにと言って、イスラエル宣教のことばかり祈っている日本教会も実はたくさんあります。 아니 일본 사람들은 1%도 예수 안 믿고 있는데 이스라엘 가가지고 계속 기도하고 뭐 이스라엘을 위해서 막 목사들이 막 성도들 데리고 이스라엘 막 가는 또 교회가 많아요. 当の日本人は 1% も救われていないのに、イスラエルの宣教だと言って、牧師先生が教会員を連れてイスラエルに行って、イスラエルのための祈りをする、そういう教会があるのです。 그 성경을 어떻게 해석에 따라서 전무 의미가 달라는 거예요. このように聖書をどのように解釈するかによって、信仰生活のあり方も全く変わってしまいます。 분명히 단언하지만은요, 이 그리스도 창세기 3장 15절 중심으로 성경 해석하자면은 다 실패하게 돼 있어요. 間違いなく断言いたしますが、聖書の核心である創世記3章15節の観点から聖書を解釈しない限り、他の信仰生活は間違った道に行ってしまいます。 그래서 승리자이신 그리스도, ですから勝利者キリスト、 이것이 정말 핵심이 돼야 합니다. これこそが私たちの信仰の核心でなければなりません。 1930년에 스웨덴 신학자 구스타프가 승리자 그리스도라는 책을 썼습니다. 1930年に神学者のグスタフ・アウレンという神学者が勝利者キリストという本を書きました。 이 사람은 루트파 신학자고 스웨덴 사람입니다. この人はスウェーデン人でルター派の学者です。 그는 초대교부터 지금까지 어떻게 그리스도를 알고 믿고 왔는가를 정리한 책입니다. 彼はその著書によって初代教会から今の現代教会に至るまでどのような信仰のあり方で来たのかということを整理してまとめました。 결론적으로 말할 때 그는 이 그리스도가 승리자, 마귀를 승리한 그리스도로 믿지 않으면 교회는 문을 닫게 된다고 100년 전에 그런 말을 썼습니다. もう100年前の人物ですが、彼が最後の結論として言ったのは、勝利者キリストの信仰を回復しない限り教会は数を減らしていくだろうと言っています。 뭐 문을 닫게 될 것이다. 교회가. 門を閉じていくだろうと。 그대로 지금 유럽 교회가 문을 닫고 있어요. そしてまさにその通りに今ヨーロッパの教会が門を閉ざしています。 가보면 알죠. 교회가 지금 텅텅 비었어요. 実際ヨーロッパに行ってみると分かるのですが、教会がガラガラになってしまっています。 모슬림에게 팔리고 있어요. そしてイスラム教の寺院として売却されてい 아니면 ます。 술집으로 팔리고 있어요. あるいは酒場として売却されています。 승리자 그리스도, 사탄의 머리를 깨뜨린 그리스도 말을 일절하지 않습니다. なぜでしょうか。今教会が悪魔の頭を踏み砕いた勝利者キリストの話を一切していません。 교회 성경의 핵심을 말하지 않아요. 聖書の一番の核心部分を語っていません。 초대교회는 그걸 말했습니다. 初代教会が語ったのは勝利者キリストです。 그 책에 초대교회는 어떻게 예수님을 믿었는지, このアウレンの本に初代教会はどんな信仰のあり方だったのか、イエス様をどのような方として信じていたのか整理しています。 이레니우스라는 초대교회의 교부가 있었습니다. 初代教会には教父イレニウスという教父がいます。 그는 예수님은 마귀를 멸하시러 오셨다. イレニウスが言ったイエス様は悪魔を打ち砕くために来られた方である。 마귀를 멸하기 위해서 40일 동안 금식 기도해가지고 마귀의 무기를 뺐었다. 実際イエス様は交渉外を始められる前に40日間の断食祈りを通して悪魔を打ち砕き、悪魔の武器を奪い取った。 그리고 십자가에 달려가지고 마귀의 머리를 깨뜨리시고, そして交渉外の後、実際に十字架にかけられ悪魔の頭を踏み砕いた。 그리고 다시 오실 것이다. 마귀를 소시대- 지옥에 집어넣기 위해서. この悪魔を完全に地獄に閉じ込めるために再び来られる。 오신 목적도 마귀를 멸하고 또 다시 재림하실 목적도 마귀를 지옥에 집어넣기 위해서. 来られた目的も悪魔を打ち砕くため、来られてなさったことも悪魔を滅ぼすこと、これから再臨なさるのも悪魔を地獄に閉じ込めるためです。 그러니까 초대교회는요, 아무리 핍박해도 막 강했던 거예요. この勝利者キリストを信じていたので、初代教会はいくら悪魔が攻撃し迫害をしてももっともっと強く数を増やしていきました。 그 복음이, 그 믿음이, 그 신앙이 사라지고 말았습니다. ですが、この勝利者キリストを信じる信仰が消えています。 그래가지고 중세기 시대가 왔어요. 완전히 암흑 시대라고 그러죠. その結果、中世時代が始まりました。中世時代は暗黒時代とも言われ 암흑이란 ます 말은 ね。 뭐예요? 暗黒とは何ですか？ 마귀 사탄을 의미합니다. 闇です。闇は悪魔サタンを意味するものです。 사탄이 완전히 장악하는 시대가 됐어요. 闇がのさばり、悪魔が掌握する時代が来たということです。 마귀가 머리를 깼다는 복음이 교회가 없으니까 마귀가 완전히
유럽을 교회는 엄청나게 있는데 마귀에게 다 장악됐단 말이죠. 教会が悪魔を打ち砕いた勝利者キリストを逃してしまったので、立派な教会堂が各地にありましたが、悪魔サタンがのさばる、悪魔サタンが掌握する時代になってしまったわけで 그 す。 당시에는 100% 다 교회 갔습니다. 교회 안 가면 안 되는 시대예요. 当時のヨーロッパは 100% がクリスチャンだったでしょう。教会に行かなければならない時代でした。 근데 완전히 마귀 종로를 하고 に 있었어요. もかかわらず、完全に悪魔の奴隷になってしまったわけです。 그때 루터가 1517년에 이 종교 개혁을 했던 것입니다. その時ルターが1517年に宗教改革を起こしました。 어떻게 그냥 그리스도께서 오신 십자가에 달려서 죽으시고 부활하신 이유가 목적이 彼が回復した福音は何ですか？なぜイエス様がこの世に来られ、十字架にかけられ復活したのか？ 마귀에서 인간을 해방하려고 それは悪魔の手から私たちを解放するためだ。 죄와 사망에서 해방하려고 罪と死の力から解放するため 하나님의 だ。 진노와 율법에서 해방하려고 神様の御怒りと律法から解放するためだ。 이렇게 정확하게 말했단 この 말이에요. ように明確に語りました。 그러니까요 다시 교회가 힘을 얻기 시작했어요. ですからもう一度教会が強くなりました。 다시 새로운 시대가 왔어요. もう一度新しい時代が来ました。 그래서 이 종교개혁이 되어진 북쪽 유럽은 아주 발전하게 됐죠. ですから宗教改革が起こってプロテスタントが主流となった北ヨーロッパはとてもリバイバルして国も強くなっていきま 뭐 す。 재앙이 사라졌어요. 災いがなくなりまし 전쟁이 た。 끝났어요. 戦争が止まりました。 새 시대가 왔단 말이죠. 新しい時代が到来したわけ 그래서 です。 루터가 말했던 그 내용을 그림으로 표현한 사람이 루카스 크라나라고는 화가였습니다. ルターが語ったメッセージを絵画で表現したのがルーカスという画家です。 우리 현관에 교회 현관에 걸려 있습니다. 名古屋教会堂のホールに飾ってありますね。 여러분 늘 보면서 그냥 보지 마시고 잘 그걸 내용을 아시길 바랍니다. 皆さんただ見かけるのではなくしっかりその内容を知っていただきたいと思います。 한쪽은 이 아담 인간이 마귀에게 두 마리 마귀에게 쫓겨서 지옥 가는 그런 내용입니다. 片方には人間が背後から悪魔に追いやられて地獄に追いやられていく模様が書かれています。 두 마리 마귀인데 하나는 죄를 지게 하는 마귀고 하나는 지옥 벌 받게 하는 재앙을 받게 하는 마귀예요. 悪魔が2匹ありますが、そのうちの一つは罪を犯させる悪魔、そしてもう一つはその罪の代価によって滅びるように仕向ける悪魔です。 그게 인간의 운명이에요. これが人間の運命です。 마귀에게 종이 되기 때문에 할 수 없이 죄를 짓고 벌 받고 지옥 가는 것이 인간입니다. 悪魔の奴隷になってしまったので、致し方なく罪を犯すしかない。そしてその罪の代価によって裁かれ滅びるしかない。これが人間の運命です。 근데 이 그림은 예수 그리스도께 오셔서 십자가에 달려 부활하셔가지고 마귀의 머리를 깨트린 ですが絵画の右側にはイエス様が書かれています。イエス様が救い主として来られ、十字架で悪魔を打ち砕き、死の力に打ち勝って復活される様子です。 그게 복음이에요. これが福音です。 내 힘으로 할 수 없는 이 문제를 그리스도께서 은혜로 해주신 겁니다. 自分の力ではどうすることもできない運命をイエス様がただ恵みで解決し救ってくださいまし 그래서 た。 그리스도를 믿는 순간 영원토록 영원히 마귀의 종에서 해방받는 거예요. ですからキリストを信じる瞬間、永遠から永遠に悪魔の奴隷の運命から解放されます。 모든 죄가 다 용서받는 す 거예요. べての罪が完全に許されます。 영원한 생명을 얻는 겁니다. 永遠な命を手に入れます。 지옥 갈 자격이 も 없어져요. はや地獄に行く資格すらありません。 그게 은혜예요, 은혜. これが私たちが受けた恵みです。 근데 지금 많은 사람들이요, 죄를 용서받았다, 뭐 영원한 생명을 얻었다 그런 얘기는 다 복음으로 아는데 ですが今多くのクリスチャンがイエス様によって罪が許された、救われたということは分かっていますが、 뭐 예수 믿으면 천국 간다는 건 알고 있어요. イエス様を信じたら天国に行くということは分かっています。 근데 마귀에서 해방받아서 마귀의 종이 아니다, 이제 종노릇이 아니다는 것을 몰라요. ですがイエス様によって悪魔から解放されて、もはや悪魔の奴隷ではない、完全に解放されたということは知りません。 우리가요 살면서 왜 예수 믿으면서도 왜 힘듭니까? 문제 앞에서 힘드는 거 아니에요. 私たちが生活の中でイエス様を信じていながらも苦しい、大変なのはなぜでしょうか？問題があるからでしょう。 병이 걸리면 막 고민되고 病気になってしまうと心配してしまいます。 또 일이 잘 안 되면 참 힘들고 仕事がうまくいかないと辛いです。 또 여러 가지 뭐 갈등이 많이 생기죠. また様々な葛藤も生じるでしょ 그것을 해결할 길이 없으니까 그 어려운 う。 거예요. この実生活に起こる問題が解決されないので苦しく辛いわけです。 내가 믿는 예수님이 죄만 용서하고 천국만 가게 한 것이 아니라 이 현실 어려운 문제를 해결하는 왕이란 걸 모르는 거예요.
私の信じているイエス様がただ自分の罪を許して天国に行かせてくれる、それだけではなく私の実生活における問題も解決してくださる方だという信仰がないので苦しくなるしかありません。 마귀는요, 문제가 이러면 걱정하게 하고 고민하게 하고 불신앙하게 하고 그렇게 하는 것이 마귀의 일입니다. 悪魔は問題を通して心配させ、不安にさせ、思い煩わせる、これが悪魔の仕業です。 하나님은 그 문제를 통해서 축복 주시려는데 神様はその問題を通して祝福をしようとされます。 하나님은 그 문제를 통해서 하나님이 좋은 응답을 주시려고 하는데 神様はその問題を通してむしろ大きな答えをくださろうとします。 마귀는 너 큰일 났다. 이제 너 뭐 끝났다. 너는 이제 뭐 불행하게 된다. 이렇게 막 속입니다. ですが悪魔はほらこの問題を見ろ、大変なことになっただろう、もうお前はおしまいだ、もうお前はダメだ、このように思わせるわけです。 하나님은 그걸 응답으로 주시려는데 神様はその問題を通してむしろ大きな答えを備えておられるのにです。 마귀에서 해방되고 우리는 마귀를 이긴다는 걸 모르고 있어요. ですが悪魔からもう解放されて悪魔による問題、呪いはもはやないということを見落としてしまっています。 그래서 다 교회를 떠나요. ですから実生活にある実生活上の問題で揺れてみんな教会を去ってしまいます。 문제 오면 서로 핑계 누구 때문에 막 이렇게 서로 이런 생각을 하죠. 問題が来ると誰々のせいだ、あの人のせいだ、このように思って葛藤してしまいます。 이 마귀를 모르고 마귀의 전략을 모르고 마귀의 해방됐다는 걸 모르는 거예요. 悪魔を見落としている、悪魔の策略を見逃している、悪魔から解放されているということを知らない結果です。 근데 그 뒤에 1960년에 아주 훌륭한 이 종교개혁자가 나타납니다. ですがその後の1960年にまた素晴らしい宗教改革者が生まれます。 그 존 락스라는 사람이에요. それがジョン・ノックスです。 이 사람은 영국 스콜랜드 사람인데 이렇게 말했습니다. 1600年代ですね。彼はスコットランド人ですがこう言いました。 원죄가 뭔가? 現在とは何なのか。 원죄란 것은 마귀의 종이 되어서 마귀를 위해서 봉사하고 있는 것을 원죄라 그렇게 말했어요. 現在とは悪魔の奴隷になって悪魔のために奉仕をしていることが現在である。 마귀 종이 되어 있으니까 마귀를 위해서 사는 거예요. そうです。悪魔の奴隷になってしまっているので悪魔のために生きるしかありません。 그게 인상의 운명이에요. これが現在であり我々人間の運命である。 왜 인도 사람들은 힌두교에 가서 힌두교를 열심히 믿습니까? どうしてインド人は当たり前のようにヒンドゥー教を信じてヒンドゥー教の神々を拝むんでしょうか。 뭐 파키스탄 사람이 열심히 모스크에 가서 알라를 믿어요. またパキスタン人は当たり前のようにモスクに行ってアッラーを信じます。 일본 사람들은 신사, 뭐 절간 열심히 다녀요. 日本人は当たり前のようにお寺や神社に行って小さい頃からお祭りをしたり拝んだりします。 누가 시키지 않는 일을 자꾸 나쁜 일만 골라서 해요. 誰かがさせているわけでもないんですが当たり前のように罪であることをしてしまいます。 요즘은 뭐 얼마나 또 이상한 이 젊은 아이들, 여자아이들이 막 호스트바 다니고 막 이상해졌어요. また最近は若者たちがもうホストに完全にはまってしまったり、そのことによって犯罪まで手を染めてしまったり、どんどん社会問題が深刻になっています。 왜 그랬어요? 그럴 수밖에 없는 조건이 있단 말이죠. 誰かがさせているわけでもないのにどうしてそうなってしまうんでしょうか。まそうなるしかない条件があるからです。 마귀의 종이 돼가지고 마귀에 봉사하고 있어요. それは悪魔の奴隷になってしまっていること。なので悪魔に奉仕する生き方をするしかありません。 아무리 다 일러도 예의시켜도 안 되는 거예요. いくら 그것은. それを叱っても責めてもそこから抜け出すことができないわけです。 그래서 그리스도가 하나님의 언약으로 오신 겁니다. ですから神様の契約としてキリストが来られました。 그래서 하나님의 언약이란 바로 여자의 후손이다. ジョン・ノックスは言いました。神様の契約とは女の子孫である。 마귀의 머리를 개뜨신 로 오실 그리스도다. 悪魔の頭を踏み砕くキリストのことである。 그것을 알았던 노아, 아브람, 다윗은 응답을 받고 そ 축복을 し 받은 て 것입니다. この契約を信じたノア、アブラハム、ダビデは祝福された。 그래서 다윗이 왜 왕으로서 큰 위대한 왕이 됐느냐? そうです。なぜダビデは王として偉大な王になれたのでしょうか。 시편 110편 1절에 보면은 여호와께서 내 주에게 말씀하시기를 내가 네 원수들로 네 발판이 되게 하기까지 너는 내 오른편에 앉아 있으라 하셨도다. 詩編110編1節からダビデの信仰のあり方がわかります。主は私の主に仰せられる。私があなたの敵をあなたの足台とするまでは私の右の座についていよ。 이 옛날에는요 왕과 왕이 싸움할 때 이긴 왕이 진 왕을 발로
밟습니다. 昔は国と国が戦い、王同士で戦いをしたとき、決着がついて、戦いに決着がつきますと、勝利した王が敗北した王の頭を踏むという、そういう儀式がありました。 즉 예수 그리스도가 사탄을 밟고 승리자로서 말씀을 하시는 겁니다. つまり、キリストが悪魔の頭を足台とし、つまり頭を踏みつけ、勝利者として語られるということです。 이것을 알고 있기 때문에 다윗은 마귀에게 이길 수 있는 왕이 됐던 この 것입니다. 信仰を持っていたので、ダビデは悪魔に勝利する王になることができました。 이걸 몰랐던 사울왕은 마귀에게 질 수밖에 없었어요. 一方で、このキリストの契約を見落としていたサウル王は悪魔に騙されて負けるしかありませんでした。 그 다윗의 아들 솔로몬은 이걸 잘 이해하지 못했기 처음에는 잘하다가 나중에 마귀에 결국은 졌어요. また、ダビデの息子であるソロモンもここまで明確に信じることができていなかったので、最初はうまくいっていたのですが、後には悪魔に負けてしまいました。 마귀를 몰랐어 잘. 悪魔のことがよくわからなかった 그걸 のです。 그 이기는 비밀은 나 힘이 아니라 그리스도라는 것을 몰랐단 말이죠. ダビデのように悪魔に勝利する道は自分の力ではなくキリストであるということが分かりませんでした。 그래서 그리스도가 바로 아브라함과 다윗의 자손으로 오셨습니다. キリストはアブラハムの子孫、ダビデの子孫として来られました。 우리는 그 그리스도를 붙잡았습니다. 私たちはこのイエス・キリストを掴んで信じています。 그래서 우리는 하나님 자녀예요. ですから私たちはもう神様の子供です。 그래서 다 이 아브라함 같이 축복의 근원이에요. アブラハムのように祝福の源です。 여러분 확신 가지세요. 나는 하나님 자녀예요. 아브라함 같은 하나님의 축복의 근원이란 皆 말이죠. さん確信してください。私はアブラハムのように祝福の源です。なぜなら神様の子供だから。 다윗같이 우리는 승리하게 됐어요. ダビデのような勝利者ですと。 그래서 우리 교회는요. 그래서 승리하는 교회는 그것을 믿는 그리스도를 그렇게 믿는 교회는 승리하는 교회가 됩니다. このように私たち福音宣教協会が勝利する教会であるという信仰を持つときに、その信仰通りに勝利する教会になります。 성도들은 반드시 승리하게 되죠. 生徒の皆様は必ず勝利するようになります。 예, 그래서 베드로가 당신은 바로 그리스도이시오 살아계신 하나님의 아들이십니다라고 고백을 했습니다. ペテロがこう告白しました。あなたは生ける神の御子キリストです。 그러니까 예수님께서 너무 기뻐하시면서 이렇게 말씀하셨습니다. そう告白したペテロにイエス様が大喜びしながら何とおっしゃいましたか？ 또 내가 내게 이르노니 너는 베드로라 내가 이 반석 위에 내 교회를 세우리니 음부의 권세가 이기지 못하리라. では私もあなたに言います。あなたはペテロです。私はこの岩の上に私の教会を建てます。ハデスの門もそれには打ち勝てません。 교회는요 주님이 다 세우는 것입니다. 教会は神様がキリストが建ててくださいます。 전도는 주님이 하세요. 伝道も主がなさいます。 그리스도를 바로 알면은 그 왕이신 것을 알면 사단을 멸하신 왕이랑 알면은 주님 세우세요. キリストが悪魔を砕いた王だと信じればキリストが建ててくださいます。 불신자들은 마귀의 종이 되어가지고 종로를 하고 있어요. 未信者たちは悪魔の奴隷になって悪魔に奉仕する生き方をしています。 그래서 우상 숭배하고 죄 짓고 저주 재앙을 받고 있어요. ですから当たり前のように偶像崇拝をし罪を犯しその結果呪いを受けています。 지옥은 이미 가도록 지옥 배경 속에서 살고 있는 거죠. もう地獄に行くことが決まっていて地獄の背景の中で生きています。 오직 길은 예수 그리스도밖에 없어요. そこから解放される道はただキリストしかありません。 당신이 구원받는 해결받는 그리스도뿐이다. そこで私たちが言います。あなたが救われて解放され解決される道はキリストを信じることです。 주님이 그 사람을 구원시켜요. イエス様はその時その人を救ってくださいます。 그리고 음부의 권세 마귀는 절대 교회를 이길 수 없어요. そして教会に対してハデスの門もつまり悪魔サタンは決して打ち勝てません。 우리는 승리할 수밖에 없어요. 私たちは勝利が決まっています。 그래서 루스벨급이라는 신학자는 이 지상의 교회는 바로 마귀와 싸우는 교회다라고 で 말했습니다. すからルイス・ベルコフという神学者は地上における教会は戦う教会だと言いました。 그래서 한 사람 한 사람 성도가 마귀를 이기는 권세를 받았어요. 一人一人の生徒が悪魔に勝利する権利をいただいています。 마태복음 10장 1절에 예수님께서 제자들에게 이렇게 약속을 했습니다. マタイ10章1節に約束された通りです。 예수께서 그의 12제자를 부르사 더러운 귀신을 쫓아내며 모든 병과 모든 악한 것을 고치는 권능을 イエス 주시니라. は12弟子を呼び寄せて汚れた霊どもを制する権利をお授けになった。霊どもを追い出しあらゆる病気あらゆる患いを治すためであった。 또 누가복음 10장 19절에는 내가 너희에게 뱀과 정갈을 밟으며 원수의 모든 능력을 제할 권능을 주었으니 너희를 결단코
너희를 해칠 자가 결코 없으리라. またルカ10章19節には、確かに私はあなた方に蛇やサソリを踏みつけ、敵のあらゆる力に打ち勝つ権威を授けたのです。だからあなた方に害を加えるものは何一つありません。 여러분, 우리가 마귀에 대해서 적대감이 있어야 하고, 이 적대감이 있고 두 번째로 이 혈박을 할 수 있는 이 적대감이 생기면은 이 권세를 사용합니다. どのようにすれば私たちが戦い勝利する教会になれるでしょうか。まず一つ目には悪魔に対して敵意を持つことです。そして二つ目に敵意を持って悪魔を打ち砕く権威を使うことです。 내가 병이 특별히 더 많다. 막 이제 하나님 자녀인데도 늘 병이 많다. 이거 마귀가 하는 짓이다. 예수 이름으로 명령하느니 완전히 결박받을지다. 自分は一般的なレベルを超えて病気がちである。であれば、これはただ健康上の医学上の問題ではなく、悪魔の仕業であると悪魔に敵意を持って悪魔を打ち砕く権威を使ってくださ 내가 い。 참 일을 더 못하고 말이죠. 사업도 잘 안 되고 하는 일마다 어려움이 계속 오는데 이거 마귀의 일이다. 예수 이름으로 결박받을지다. 自分が一般的なレベル以上に仕事がうまくいかない、やることなすこと失敗してしまう。であれば、これは悪魔の働きであると敵意を持って悪魔を打ち砕く権威を使ってください。 내가 불신자보다 더 많은 죄를 짓고 나쁜 삶을 산다. 예수 이름으로 명령하니 이거 마귀를 결박받을지다. 自分が未信者よりも罪の生活をしてしまう、過ちを悪いことをしてしまう。であれば、そうやって自分を堕落させる悪魔を見抜いて、敵意を持って悪魔を打ち砕く権威を使ってください。 레모넌트가 정말 불신자보다 더 공부도 못하고 승리하지 못하면 이거 성공하지 못하면 안 되잖아요. 나를 공부 못하게 하고 서밋이 못하게 하는 마귀는 예수 이름으로 결박받을지다. またレムナントなのに未信者よりも勉強ができず意欲がなく、そして間違った生活をしてしまうならば、私がサミットになれないように、レムナントとして勝利できないようにする悪魔の仕業であることを見抜いて、イエス様の権威で打ち砕いてください。 불신자도 겁없이 엘리베이터 타고 비행기 타는데 예수 믿는 사람이 엘리베이터도 못 타고 비행기도 못 타고 두렵고 떨어질까 봐 예수 이름으로 이 마귀야. 예수 이름으로 결박받으셔라. 未信者も何の問題もなく公共施設に乗ったり飛行機に乗ったりしていますが、自分はどうすることもできない恐怖症で公共機関にも乗れないし飛行機にも乗れない。であれば、この恐れは悪魔の与える恐れであると敵意を持って悪魔を打ち砕く権威を使ってください。 이거 체험해야 한다니까요. これはこの権威を使って体験しなければなりません。 마귀는 안 미워하고 사람이요. 저 사람 때문에 그 우울증 생깁니다. な 병 のに 생겨요. 悪魔に対する敵意は持たず、その原因をあの人のせいだ、この人のせいだと思って人を憎み、人のせいにしてしまうと鬱になってしまいます。 조그마한 말에 시험 들고 また誰かの言ったことにつまずいてしまいま 이 す。 마귀가 하는 일이란 말이죠. これが悪魔のさせる仕業であるわけです。 특히 섭섭 마귀. 아주 이거 섭섭 마귀 중에 이게 가장 또 강한 마귀. 아무것도 아닌 거하고 섭섭하고 예수 이름으로 결박받을지다. 特に悪魔サタンは私たちが拗ねるようにさせます。何かないことにも私たちが拗ねてしまったり、そして気持ちを閉じてしまったり、そうさせる悪魔サタンを打ち砕かなければなりません。 그래서 그다음 교회는 한 팀 하나가 연합군이 돼가지고 마귀가 싸워야 하니까 왜 하나 돼야 하냐? 연합군이 되어야 제대로 승리하니까요. そして教会は戦う教会であるということが分かれば、なぜ教会が一つにならなければならないか分かります。教会は悪魔と戦う軍隊なので一つにならなければなりません。 에베소서 6장 12절에 우리의 씨름은 혈과 육을 상대하는 것이 아니요 통치자들과 권세들과 이 어두움의 세상 주관들과 하늘에 있는 악의 영들을 상대함이라. エペソ6章12節、私たちの格闘は血肉に対するものではなく、主権、力、この暗闇の世界の支配者たち、また天にいる諸々の悪霊に対するものです。 그래서 우리가요 지금 흑암은 사탄은 정치, 경제, 문화, 종교를 다 장악해서 자기들 마음대로 지금 자기 뜻대로 하고 있는 거예요. 今悪魔の暗闇の力は政治、経済、文化に入り込んで自分たちの思うがままの世界を作っています。 왜 사람들이 예수를 못 믿느냐? 정치가 예를 들어서共産主義 정권은 예수 못 믿게 하는 거예요. どうして人々がイエス様を信じないのでしょうか。例えば暗闇の強い政治の場合、そもそも法律でキリスト教を信じることが禁止されるわけです。 법으로 예를 들어서 에도 시대에는 다 불교를 믿어라 법을 만들었어요. 日本も江戸時代はそうだったでしょう。キリスト教禁止令が出されて、みんな檀家になって仏教を信じないといけない。 또 이 소아 시대 이때는 막 신도 다 믿어야 한다 무조건. また昭和時代には軍国時代ですが、完全に神道主義になってみんな神社参拝をしないといけない。 그런 흑암 종교를 흑암 정치를 무너뜨리고 서밋 우리가 빛의 정치를 하도록. こ
このように健康な暗闇のシステムを作り上げる暗闇の政治を打ち砕いて光の政治に取り返していかなければなりません。 그래서 우리가 이번에 우리 안수 집사인 요시다 의원이 이번에 국회의원으로 재선될 수 있도록 우리가 영적으로 싸우고 금요일날 철야 예배 때도 와서 기도했는데 그런 사람들이 기독교 국가를 만들어야겠습니다. 그런 정치인들이 일어나야 합니다. 今日が総選挙の投票日で、それで本教会の安守室である吉田議員が来て、金曜日にも一緒に祈ったりしましたが、このように日本をキリスト教国家に、神の国に変えるという志を持った政治家が立ち上がらなければなりません。 또 경제도 예수 믿는 사람이 제일 일본에 재벌이 되고 한국에 재벌이 되고 세계 재벌이 되어야 합니다. 経済もそうです。キリストを信じる者が日本で一番の経済家、韓国でも一番の経済家、世界で一番の経済家にならなければなりません。 하나님 정말 내가 경제 주신다면 정말 주님을 위해서 교회를 위해서 하나님 뜻을 위해서 살겠습니다. 神様、私に経済をくださるなら、本当にキリストのために、教会のために、神様の御心のために使います。 종교 일본의 우상 종교, 흑암 종교 다 무너뜨릴 수 있는 교회 복음선교 되게 앞서서 기독교 국가가 되게 앞서서 そして宗教の産地においては、この日本が完全に神道国家、仏教国家からキリスト教国家に変わることができる教会を建てます。 그러기 위해서 우리 중지자들이 힘을 そのために住職者の方々に、また住職者である私に力をくださいと祈りましょ 렘넌트들이 う。 서밋들이 되게 하여 주옵소서. そしてレムナントがサミットになるように、 큰 주의종이 되든지 정치가가 되든지 경쟁이 되든지 전문인이 되도록 축복해 주옵소서. レムナントが大きく用いられる牧師になるか、政治家になるか、経済家になるか、文化人になるか、このことを求めて祈らなければなりません。 그런 않고 주님 언제 오십니까? 이게 뭐냐 이거죠. ですが、この霊的な戦いは差し置いて、いつイエス様が再臨して私たちが天に上げられるか、こんなことばかり考えていたらどうなのでしょうか。 그 생각을 안 하고 저 이스라엘 사람들 구원받게 해주시고 이스라엘에 성전 세워주기 없어. 그런 신앙들이 다 이게 사탄의 전략입니다. 自分の現場における霊的な戦いは差し置いて、イスラエル人の救いのために、イスラエルのために祈る、こんな地に足つかない信仰生活を悪魔サタンはさせるわけです。 우리 권사님 딸이 레바논에 선교사님으로 있는데 레바논은 기독교인이 많아요. ある監視さんの娘が今レバノンの宣教師になっているんですが、実はレバノンにもたくさんクリスチャンがいます。 이스라엘은 기독교인이 없어요. ですがイスラエルにはほとんどクリスチャンはいません。 하여튼 기독교인이 많은 레바논 편에 미국이 쓰지 않고 이스라엘 편에 쓴다고요. であれば名目上アメリカがまだキリスト教国家であるならば、クリスチャンの多いレバノンの側につかなければならないんですが、今間違った信仰でイスラエル側についているわけです。 그러니까 성경을 잘못 해석하니까 엉뚱하게 잘못하는 거죠. 間違った聖書の解釈をしてしまうと、このように様々なところで問題や間違いが起こってしまいます。 저는 확신 같습니다. そこで私は確信しています。 이 창세 3장 15절 중심에 하는 복음을 가지면은 반드시 응답받고 승리한다는 것이 우리 교회의 증이에요. 創世記3章15節に照らし合わせた信仰を持って信仰生活をするときに間違いなく勝利する。他でもなく私たち福音宣教協会がその証人です。 그래서 우리가 그 일을 한 사람 한 사람이 성도들이 렘넌트들이 응답받기 위해서 세 가지 뜰을 갖춘 교회로 하나님이 인도하실 것입니다. これからますます勝利する教会の祝福を生徒方お一人お一人が受けるように、神様が3つの庭を持った教会へと導いてくださっています。 금요일 날은 모든 성도들이 치유받도록, 金曜日は全生徒が癒される時間、 또 토요일 날은 렘넌트들이 정말 서밋이 되도록, 土曜日はレムナントがサミットになる時間、 주일 날은 모든 불신자든 모든 세계 사람들 와서 같이 예배드리도록. 主日はすべての人、全世界の人々が集まって礼拝をする時間。 우리가 먼저 치유가 되면은요, 영적으로 신앙적으로 치유가 되면은 서밋이 되는 건 당연해요. まず私たちが霊的にも精神的にも肉体的にも癒されればサミットになるのは自然のことです。 아니 큰 하나님 응답을 주려는데 아직 안 주는 이유가 응답 받아가지고 마귀를 위해서 살려고 마귀를 위해서 하려고 하니까 하나님이 아직 안 주는 거예요. 神様は私たちに大きな答えを備えられていますが、まだその答えが私たちのところに来ていない理由は、
まだ自分の古い体質があって、神様から祝福をいただいても、それを悪魔のために、暗闇のために使ってしまう、その体質が癒されないまま残っているからです。 소프트뱅크가 그래 돈을 많이 벌 열심히 죽도록 버는 이유가 뭐냐면 결국 마귀 좋아하라고 버는 거예요, 열심히. 未信者もどうでしょうか。ソフトバンクの孫正義社長もそうですが、あれほどお金を稼いで結局どこにそのお金を投じているのかというと、悪魔の働きに使っているわけです。 정말 우리가 소프트만큼만 돈 주면 나 정말 주님을 위해서 정말 쓰고 정말 교회를 위해 쓸 수 있는 준비가 되면은 그런 믿음이 생기고 이 치유가 되면 주식으로 남죠. ですが福音宣教協会で本当にソフトバンクほどの経済が与えられても、それをキリストのために、教会のために完全にオールインする、そのような信仰に癒されるとき、神様はくださっても有り余るほどの答えをくださいます。 그래서 자꾸 마귀는요 치유 받지 못하도록 속이는 겁니다. ですが悪魔は私たちがまだまだ癒されないように妨げます。 마귀에 대해서 징후감이 없는 거야 아직. 悪魔に対する敵意を持たないように自分の存在を隠します。 우리가 치유되는 것 성경 구절 2개가 있습니다. ですが私たちが癒されるためにこの2つの御言葉をつかみましょう。 요한일서 3장 8절. 第一ヨハネ3章8節 요한일서 8절에 죄를 짓는 자는 마귀에 났나니. 罪を犯している者は悪魔から出たものです。 마귀는 전부터 범죄함이라. 悪魔は初めから罪を犯しているからです。 하나님의 아들이 나타난 것은 마귀의 일을 멸하려 하심이라. 神の子が現れたのは悪魔の仕業を打ち壊すためです。 죄는요 죄는 마귀가 자꾸 주는 겁니다. そうです。自分の癒されない罪の体質、どこから来ているのか、悪魔から出ています。 나는 자꾸 이렇게 죄를 짓는다. 自分はこういう罪を犯してしまう。 중독이 돼 있다. 何かの依存になっている。 뭐 알코올 중독, 뭐 이런 중독이 많잖아요. 나쁜 중독이. 今アルコール依存症やさまざまな依存症があります。 그걸 못 끊어요. やめられません。自分 예를 で 들어 は。 알코올 중독자, 마약 환자에게 돈을 제일 많이 줘보세요. 그거 어떻게 쓰겠어요? もしアルコール依存症や薬物依存症の人に1億円をあげたところで、その1億円をどこに使うでしょうか。 그러니까 치유돼야 한단 말이에요, 먼저. ですからまずは癒されることが、祝福以前に癒されることが 내가 大切であるわ 이걸 けです。 마약을 하는 것이 말이죠. 이게 중독된 것이 마귀가 하는 일이다, 마귀의 일이다라고 인정해야 합니다. 今自分がどうしてもやめられないこの罪、今自分のどうしてもやめられないこの体質が悪魔から与えられたものだと、本当にそれをしっかりと真正面から見つめなければなりません。 마귀에 대해서 증오감이 있어요. そして悪魔に対する敵意を持つべきです。 너 마귀 나를 중독시켜가지고 내가 응답 못 받도록 하려고 하는구나. 私がいつまでもこれに溺れて、私が答えられないようにしているのは悪魔、お前だと。 내가 서밋이 되어서 정말 세계복음화 못하게 하는구나. 私が癒されてサミットになり、世界福音化ができないように妨げている。 내가 정말 응답 받아서 세계복음화 못하게 하는구나. 私が祝福されて世界福音化できないように、これで私を騙している。 예수 이름으로 결박받을지다. イエス・キリストの皆で打ち砕かれよ。 완전히 결박당할지다. 完全に打ち砕かれて退け。 완벽 치유됩니다. その時に癒されます。 진짜 치유돼요. 本当に癒されます。 또 한 가지는 또 성경 구절이 있습니다. そしてもう一つの聖書箇所です。 2장 14절. ヘブル2章14節 자녀들은 혈과 육에 속하였음에 그도 또한 같은 모양으로 혈과 육을 함께 지니심은 우리를 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 또 죽기를 무수함으로 한평생 매여 종로로 사는 모든 자들을 놓아주려 하심이니. そして15節です。そこで子たちは皆血と肉と思っているので、主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 마귀는 자꾸 두려움, 무서움, 뭐 사업하는데도 겁이 나서 못하고 뭘 하는 것을 다 겁이 나서 못 오는 거예요. 겁이 悪魔 나서. はいつも恐れ不安で働けます。もう何々をするとこうなると怖いからという不安で何もできないように仕向けています。 두려워서 못하는 건 두려워서. 怖くてできないという状況です。 두려움에 또 막 저주, 막 재앙이 막 찾아오려고 하는 것 같고. そして何かこれをしたらこういうことになってしまうんじゃないか、こうなると怖いからと思ってしまいます。 두려움에 잡혀서 아무것도 못하도록 해요. この恐れにとらわれて何もできないように仕向けます。 이 마귀는 하는 일이 그거예요. 悪魔のさせる仕業がこれです。
사망의 원세를 가지고 있기 때문에 死の力、死の恐怖の力が悪魔の力だから 그 です。 머리가 깨졌어요 이미. ですが、もうこの悪魔の頭は踏み砕かれました。 우리는 그 마귀를 이길 권세를 가졌어요. 私たちはこの悪魔の力に打ち勝つ権威をいただきまし 예수 た。 이름으로 마귀는 イエ 결박받았다. ス・キリストの皆で悪魔は打ち砕かれよ。 병이 걸리면은요 두려움이 찾아오면은 이것은 빨리 못 낫습니다. 特に病気になった時、その病気に対する恐れが大きくなってしまうと、病気も早く治ることができません。 이 병 나에게는 이제 끝난 아무 문제도 아니야. この病気があったとしても、私には何の問題にもならない。 이것이 나를 무너뜨릴 수 없다. この病気が私を滅ぼすことはできない。 나는 그리스도가 계시다. 私にはキリストがおられる。 마귀를 멸하신 그리스도가 悪魔 계시다. を打ち砕いたキリストがおられる。 너 나에게는 문제 없다. が、それも問題にならない。 그 정도로 두려움이 없어지면 금방 치유돼요. これぐらいに恐れが消えるとき、速やかに癒されます。 호흡을 하면서요, 그렇게 기도하면 그런 믿음이 있으면은 금방 치유돼요. 特に呼吸祈りをしながら、このような信仰を味わうときに速やかに癒されます。 그래서 증인이 되는 겁니다. その時に証人になります。 많은 사람들이 조그마한 문제, 큰 문제, 두려움 속에서 살고 있어요. 大きな人たちが、その問題には大小様々ありますが、何かの問題に対する恐れにとらわれて生きています。 우리는 저주 재앙 다 끝났습니다. ですが、私たちは呪いも災いも終わりました。 음부의 권세가 우리를 이길 수가 없어요. ハデスの門も私たちには打ち勝てません。 우리를 이길 수가 없다니까 私た 마귀가. ちに悪魔は打ち勝てません。 저주 재앙이 우리를 이길 수가 없어요. 呪いも災いも私たちを打ち勝てません。 우리 안에 그리스도가 왕으로 계십니다. 私たちのうちにキリストが共におられます。 그래서 이 기도를 하는 겁니다. ですから祈りましょう。 일가지 망대기도 아침에 눈을 뜨면은 주님 마귀를 멸하신 참 왕이신 모든 문제 해결자신 주님이 내 안에 계십니다. 7つの櫓の祈りです。目を覚ました瞬間から悪魔を踏み砕いたすべての問題の解決者キリストが私と共におられ 나는 ます。 하나님 자녀요 복의 근원이요 그리스도 제자입니다. 私は神様の子供で祝福の源でキリストの弟子です。 그래서 망대 이 보좌의 능력의 축복을 주옵소서. 御座の力をください。 그래서 저는 전무후무한 인생이요. 우리 교회는 전무후무한 교회요. 내가 하고 있는 일은 전무후무한 일입니다. もう私の人生は、私の教会は、私のなりわいは空前絶後の祝福を受けると信じます。 주님 오고력을 부어주시고 主よ5つの力をください。 마귀를 미워하고 적대심 갖게 하고 마귀를 완전히 이기는 힘을 今日 주옵소서. も悪魔に対する敵意を持って悪魔に勝利する一日となりますように。 교회가 강하게 하기 위해서 주님 강단 말씀으로 교회로 이 목사님의 설교로 목사와 중직자와 전 성도가 하나 렘넌트가 하나 되게 하여 주옵시고 教会が強くなるために牧師先生の講談メッセージを中心に教職者、住職者、全生徒が一丸となりますように。 그래서 교회가 CVTIP 정말 일본을 복음화 세계 복음화 하게 해 주옵소서. そして教会が CVDIP を邁進して日本をキリスト教国家にし世界福音化を成し遂げますように。 일본의 재앙을 없애고 세계 재앙을 없애는 교회가 되옵소서. 日本と世界の災いを止める教会にしてください。 그래서 세 가지 뜰을 갖추는 큰 세 가지 뜰을 갖추는 RUTC가 세워지게 素 없어서. 晴らしい3つの庭を持った RUTC が建てられますように。 내가 그 일에 쓰임 받게 해 주옵소서. 私がその働きに用いられますように。 이렇게 기도하면은요 힘이 생겨요. こう祈るとき力が生まれます。 이런 응답을 우리 자녀들에게 또 우리 성도들에게 부어 주시옵소서. そしてこの答えを私だけではなく私の子供に生徒たちに注いでくだ 다른 さい。 사람을 위해서 기도하는 것도. 他の人にまで他の人のためにまで祈る力が生まれます。 그러면은요 얼마나 은혜가 있는지 몰라요. するとどれほど恵みがあふれるでしょうか。 왜? 우리는 정말 강한 성도예요. 私たちは強い生徒です。 보세요. 정말 복음을 누리면 엄청난 겁니다. 그래서 이것을 오늘은 또 전도 캠프 주일입니다. ご覧ください。この勝利者キリストの福音、勝利する教会の福音を味わうとき、どれほど強くなるか味わうことができます。特に今週はまた伝道キャンプが行われます。 또 이번 달, 다음 달 동북 지역 또 세 군데서 전도 캠프를 합니다. 11月の初めに東北、また3カ所で石川県など3カ所で伝道キャンプを行います。 노도한도 그다음에 난가에 드라프 치신 도매로 남의 그 지진을 이렇게 막는 전도 캠프. 11月中旬には能登半島で伝道キャンプをし、また下旬には南海トラフ地震を止める伝道キャンプの第3回を行います。 전도 캠프는요 팀을 잘 어떤 팀이 중요해요. 팀을 만들어서 혼자 하면 전도가 어려워요. 팀이 만들어져야 해요. 伝道キャンプのポイントはチームで、一人での伝道は難しいです。しっかりとチームを組まなければなりません。 새 분야의 전도를 하면 응답이 옵니다. 하나의 치유 쪽으로 하면 치유를 하면 전도를 많이 할 수 있어요. 3つの分野で伝道をするとき、たくさんの実があります。1つ目は癒しです。
그다음에 렘넌트들을 서밋으로 키우는 그런 방향으로 전도를 하고 2つ目はレムナントをサミットに育てるということにフォーカスを当てて伝道し또 ます。 237 나라 5천 부족을 포커스로 하면 전도 열매가 많이 そして 나옵니다. 3つ目は237、5000種族にフォーカスすること。この3つの庭に合わせた方向で伝道キャンプをするときにたくさんの実が結ばれます。 우리 교회는 의료 관계된 분들이 많이 계십니다. 特に本教会は医療従事者がたくさんいらっしゃいます。 오늘 2부 예배 때는요 아주 침을 잘 놓는 우리 한국분이 일본에서 유학 와가지고 침을 잘고 유명한 그 침을 놓는 선생이 이제 교회 등록을 했어요. 今日の2部礼拝では韓国から来られた方で日本に留学をして素晴らしい針師の方が本教会に登録をされました。 정신과 의사, 피부과 의사, 뭐 내과 의사, 이제 침까지 놓는 전문 의사, 또 간호사들, 뭐 약사들 그 팀이 있으니까요 앞으로 굉장히 그 치유 쪽으로 많이 전도할 수 있습니다. このように精神科、皮膚科、内科のお医者さんやまた医療従事者の看護師の方々、またリハビリやこの針師の方々、このようにたくさんの医療関係者が揃っているので、これから大きく癒しの方面で活動することができます。 우리 장로님이요 다리가 썩어가는 사람한테 호흡만 잘 알려주는데 멀쩡히 나았었다니까요. 実際長老がもう足が腐っていってしまう患者さんに呼吸を教えたところきれいに治りました。 의학적으로 해석이 안 되는 일들이에요. 医学的には理解できないことも起こります。 그러니까 그 전도 운동이 일어나는 거죠. そのような宮座が起きるので伝道運動も広まります。 또 학생들 렘넌트 운동 이걸 하도록 우리 교회가 이제 시스템을 만들어서 뭐 서미트 학교, 중학교, 고등학교도 만들 거고 이 국제학교 영어로 가르치는 국제학교도 만들고 이런 지금 쪽으로 해서 불신자든 신자든 자꾸 이렇게 복음화가 됩니다. そして2つ目はサミットの庭です。今レムナントたちをサミットに育てるために保育園のシステムもありますし、今のサミットスクールをさらに中高にまで拡大する考えや、またインターナショナルスクールを開く、このようなシステム作りをしていきます。 또 내년부터는 이 영어로만 가르치는 인터내셔널 유치원을 시작합니다. 特に来年からは英語で全ての授業を行う、英語のインターナショナルキンダーガーデン幼稚園をしようと思ってい 그래서 ます。 점점 초등학교, 중학교, 고등학교까지. そしてそこから段階を上げて小学校、中高にまでつながるように。 예. 그리고 이번에 우리가 일본 학교에서 학생들이 졸업하는데 그 학생들을 다시 또 재입학시켜서 이 전문학교에서 가르치는 그런 학과를 만들어서 내년부터는 약 정원이 110명이나 되는 학생들을 국제 비즈니스과로 만들어서 아이들을 가르칠 예정입니다. そしてさらに今私たちが日本語学校をしてたくさんの外国人の学生たちが学んでいますが、その学生たちが日本語の修了課程を終えた後に進む専門課程として国際ビジネス科を作り、110人の定員で開設をする予定です。 지금 학생 80명에다 110명 합치면 아무튼 내년 내년부터는 한 200명이 매일 월요일부터 금요일까지 200명의 학생들이 뭐 가득 찰 거예요. 또 이 건물에. そうなると日本語学校の学生たち、さらに国際ビジネス科の学生たちということで、もう毎週毎日200人近くの学生たちがこの教会でいっぱいになって過ごすはずです。 그다음에 우리 이제 237 우리 이번에 우리 참 감사한 것은 우리 나이지리아에서 가장 큰 교회에서 선교사로 오신 우리 아디엔 목사님 부부가 지난주부터 계속 우리 회와 이제 함께 앞으로 이제 함께 아프리카 복음화, 일본 복음화 같이 하도록 함께 지금 오셨습니다. そして3つの庭、そして3つ目に237の庭です。今本当に感謝のことは、ナイジェリアで一番大きな教会から派遣されたアデアン宣教師が今福音宣教協会と一つになって今日も一緒に礼拝をされています。 또 여기 앞에 계시는 이 필리핀의 그 모델이시고 또 배우이세요. 탤런트인데 이제 일본에 와서 같이 생활하도록. 그래서 카스트로 목사님은 이 가족과 함께 지금 얼마나 237 완전히 우리는 완벽한 시스템이 만들어졌어요. またフィリピンからの宣教師であるカストロ宣教師ご一家も今一緒に礼拝をして一緒に同労している。ですからどんどん237への門が開いていることが分かります。 지금 그러니까 전도가 이렇게 시스템이 만들어지고 세 가지 뜰을 하면은 막 엄청나게 이 복음을 가지니까 점점 강해지는 겁니다. このように私たちが3つの庭のシステム作りをすればするほど神様が大きく伝道の門を開いてくださることが分かります。 또 뭐 해서 렘넌트 RBT라는 훈련을 통해서 한 달에 한 번씩 렘넌트들이 교회에서 사면서 3일 동안 훈련을 받고 있습니다. また月に1回 RBT としてレムナントたちが2泊3日一緒に寝泊まりをしながら訓練を受けています。 그래서 나고야 대학에 가서 우리 지금 박사과정에 있는 우리 유학생이 매주마다 잘 오는데
이렇게 많은 어제 이번에 많은 도움을 주었습니다. 実際そこに今名古屋大学に在籍している大学生が一緒にスタッフとして教師として参加してたくさんの手助けをしてくれました。 이런 시스템들이 지금 가지고 캠프는 바로 이런 시스템을 자꾸 만드는 것입니다. キャンプというものはシステムを作ることです。 물론 동경 같은 경우는 우리 랩런트들이 계속 이제 대학은 그쪽으로 가고 취직도 할 거니까 동경에 지금 반드시 랩런트들이 다 모여서 예배드리고 더 지금보다 훨씬 넓은 그런 RUTC를 곧 세울 예정입니다. また東京教会もこれからレムナントたちが育って進学をするとき、就職をするとき、東京に行くことが多くなりますので、そこで学生のレムナントや青年のレムナントたちが集まって礼拝できるもっと広い場所を建てていかなければなりま 각 せん。 지교회 같이 캠프를 하되 혼자 하지 말고 팀을 만들어서 차근차근 하나님 이 치유를 하고 이 랩런트를 발견하고 세우고 이런 237 전도하는 그런 응답들을 이번 주도 받게 될 줄 믿습니다. また各地教会においてもキャンプをなさると思いますが、一人でするのではなくチームを組んで、またアプローチをする方向は一つ目に癒し、二つ目はレムナントをサミットにすること、三つは237の門を開くこと、ここにフォーカスをして伝道してください。 하나님 가장 기뻐하는 것이 바로 영혼 구원이에요. 神様が一番喜ばれることは魂の救いです。 사탄에 잡혀 있는 인간을 구원하는 것 그 이상 기뻐하시는 거 없어요. 悪魔に囚われた人々を救い出す、これ以上に神様が喜ばれることはありません。 이 축복을 우리가 다 모든 성들이 다 이번 주 또 누리기를 주님을 です 축복합니다. ので今週この祝福を全生徒の皆様と共に味わうことを願います。 기도하겠습니다. お 하나님 祈りします。 감사합니다. 神様感謝します。 정말 우리들 하나님 승리하도록 私たちを勝利者として召されまし 또 た。 승리하는 교회가 되도록 勝利する教会となりますように、 우리를 불러주시니 そ 감사합니다. のために私たちを召されたことを感謝します。 주님께서 우리에게 그 응답을 주시기 위해서 主が私たちに勝利者の答えをくださるために、 사탄의 머리를 깨뜨린 그리스도가 우리 안에 들어오셨어요. 悪魔の頭を踏み砕いたキリストが共におられます。 우리에게 권세를 주시고 私たちに権威をくださり、 마귀를 결박하고 귀신을 내쫓는 권세를 주셔서 감사합니다. 悪魔を打ち砕く権威をくださったことを感謝します。 병을 치유하는 권세를 주셔서 감사합니다. 病気を治す権威をくださったことを感謝します。 이 세 가지의 그 뜰을 만들도록 하나님 힘 주시옵소서. 3つの庭をますます立て上げることができるように力をください。 구선 RUTC에서 충분히 다 세우고 남게 해 주옵소서. 楠木 RUTC を十分に立ててあり余るほどの祝福をください。 또 요시다 의원도 완전히 승리하게 해 주옵소서. また吉田議員にも主が働き勝利させてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。アメンアーメン。